아니 여름철 비염 너무 심하잖아요. 그런데 이렇게 붙여주기만 하면 꽉 막혔던 코를 뻥 뚫어주는 게 있더라고요. 바로 가져와 봤습니다. 올리브영에서 할인해서 6,500원인데 14매나 들어있더라고요. 먼저 코에 잘 붙으려면 유분을 잘 닦아줘야 하고 이렇게 쫙 뜯어서 콧볼에 붙여주면 되는데요. 한 번 더 뜯어야 하네요. 근데 왜 이렇게 안 떼지죠? 안에 고정 밴드가 있어서 흰색 종이만 잘 떼줘야 하고요. 자, 이제 잘 붙었네요. 내부에 있는 고정 밴드가 콧구멍을 가로로 벌려주는데요. 코를 확장시켜주니 막혔던 코에 드디어 공기가 들어가기 시작했어요. 사용은 20분 정도 할 수 있을 것 같고요. 저는 코에 기름이 많아서 조금 일찍 떨어지는 것 같은데 세안을 잘해서 붙여야 할 것 같아요. 비염이 심하거나 한쪽 코로만 숨쉬는 분들 의료기기 인증도 받은 제품이니까요. 코 막혀서 너무 답답하다고 할 때 한번 사용해보세요.